అడవి ఒక నిశ్శబ్ద సామ్రాజ్యం, ఎన్నో ప్రాణుల పోరాటం, ఎన్నో రహస్యాల నిలయం. కానీ ఆ నిశ్శబ్దాన్ని శాసించేది, ఆ సామ్రాజ్యాన్ని పాలిస్తున్నది ఒకే ఒక్కడు. అతని అడుగే ఒక శాసనం, అతని నడకే ఒక ప్రళయం. ఈ విశాలమైన పచ్చిక బయళ్ళు అతనికి మాత్రమే దాసోహం. అడవికి రారాజు, ద లయన్. ఆ కళ్ళలో అనంతమైన గాంభీర్యం, ఆ చూపులో మృత్యువును సైతం భయపెట్టే తెగువ. ఆ చూపు పడితే వేట ఖాయం. ఆ గర్జన వింటే కారడవి సైతం వణికిపోవాల్సిందే. అది కేవలం అరుపు కాదు, తన ఆధిపత్యాన్ని దిక్కులన్నీ చాటే సింహనాదం. ఎంతటి ఉగ్రరూపమైనా ప్రకృతి ముందు తలవంచాల్సిందే. దాహం తీర్చుకునే ఆ క్షణంలోనూ రాజససం ఉట్టిపడుతోంది. ఇది రాజుగారి విరామం. రారాజుకు సేవకులుండరు, కుటుంబం మాత్రమే ఉంటుంది. తన సామ్రాజ్యానికి వారసులు, తన నెత్తుటి ప్రతిరూపాలు. కఠినమైన గుండెలో దాగిన పితృప్రేమ ఇది. ఆకలి వేట మొదలైతే ఆ వేగం ముందు గాలైన దారి ఇవ్వాల్సిందే. పరుగులో మృత్యువును వెంటాడుతాడు. ఒకసారి గురిపెడితే ఇక తప్పించుకోవడం అసాధ్యం. పగటివేట ముగిసింది, అలసిన దేహానికి విశ్రాంతి. ఆ ఎర్రటి సూర్యుడు సైతం ఈ రారాజు ముందు తల వంచి రేపటి వరకు సెలవు తీసుకుంటున్నాడు. చీకటి పడ్డాక అడవి నిద్రపోవచ్చు, కానీ ఈ సామ్రాజ్యానికి నిద్రే లేదు. రాత్రి వెన్నెల్లోనూ ఆ గాంభీర్యం ఏమాత్రం తగ్గలేదు. అడవికి కాపలా, తన ఆధిపత్యానికి నిదర్శనం. కాలాలు మారొచ్చు, జంతువులు మారొచ్చు, కానీ అడవి ఉన్నంతకాలం చరిత్రలో వీడి ఆధిపత్యం ఒక చెరగని సంతకం. ది అన్డిస్ప్యూటెడ్ కింగ్ ఆఫ్ ద జంగల్.